น้องครับ วันนี้มาดูเคสนี้หนักมาก แต่วันนี้ผลงานของสมุนไพรเก้าย่านางนะครับ ก็มาสร้างผลงานช่วยเหลือผู้ป่วยนะครับ จากสภาพที่บอกได้เลยว่าแทบจะไม่รอดนะฮะ ล้มหมอนนอนเสื่อนะฮะ อาการของเธอจะเป็นโรคอะไรนะครับ แล้วตอนนี้ผู้ป่วยทั้งสามีภรรยาก็ได้นั่งอยู่ผมนะครับ มาพบกับตัวท่านเลยครับ สวัสดีครับ ครับ สวัสดีครับ ครับผม อันนี้เป็นสามีเนาะ ครับ อันนี้เป็นภรรยา โรคไตเรื้อรังครับ โรคไตเรื้อรังนะครับ เป็นมาโดนปานใด เป็นมาก็โดนแล้วครับ เพิ่งได้ไปฟอกกันมาได้ปีหนึ่งแล้ว โอ้ ฟอกปีหนึ่ง ครับ ครับ ตอนเดือนหนึ่งนี่ฟอกไตจักเทื่อ แปดเทื่อครับ แปดเทื่อ ตอนช่วงที่เฮาฟอกไตอยู่นี่ ผมไปเห็นสภาพคือล้มหมอนนอนเสื่อเนาะ ครับ ลุกไปไสบ่ไหวแล้วก็บวมหลาย ครับ ครับ มื้อนี้ได้กินเก้าย่านางเข้าไปนี่ อาการของเพิ่นเป็นจั่งใดแน่ ผมก็ว่าอาการดีขึ้นอยู่ครับ ครับ ดีขึ้นอยู่ เพราะว่าจากที่ก่อนสิฮอดมื้อฟอก ตะกี้ก่อนสิฮอดมื้อฟอกนี่เพิ่นสิบวม เพราะว่าเพิ่นมากินตัวนี้เข้าไปแล้ว จากกันก่อนฮอดมื้อฟอกนี่เพิ่นก็คือจะเห็นนะครับ สามารถนั่งรถมาในเตกาได้ครับ อ๋อ ครับ จากที่ล้มหมอนนอนเสื่อเนาะ ตอนนี้ ครับ สามารถลุกนั่งขึ้นรถเข้ามาในเซกาได้เลย ครับ ครับ แล้วจากการที่กินผลิตภัณฑ์เก้าย่านางเข้าไปนี่ เวลาไปฟอกเลือดนี่ หมอเพิ่นทักอีหยังแน่บ่ ทักอยู่ครับ เพิ่นว่าจั่งใด เลือดขึ้น เลือดนี่ของเพิ่นก็คือจะแล่นดีแท้นะ เพิ่นว่า ตามปกติแล้วเลือดเพิ่นสิบ่ค่อยจะแล่นดีปานใดนะ ครับ เพื่อสิดูดเลือดออกมาฟอกได้ มันยากลำบาก ครับ หมอเพิ่นก็ ก่อนสิฟอกกันตะกี้เข้าไปห้องไตนี่ต้องชั่งน้ำหนักก่อน ครับผม น้ำหนักเพิ่นขึ้นเทื่อละ 45 46 ขึ้นบ่ขึ้นย้อนหยัง ขึ้นย้อนน้ำ อ๋อ ขึ้นย้อนน้ำ คือมันบวมพร้อม ครับ ครับ เพราะว่าเดี๋ยวนี้ก็แม่นว่ามันบวม มันก็บ่ได้บวมหลาย พอไปชั่งเบิ่งตอนนี้ ครับ มันขึ้นจากกัน 45 46 กัน มาเหลืออยู่ 42 ครับ 42.7 .8 ก็ถือว่าหมอว่าเขาก็ให้มันขึ้นไปเรื่อยๆ เนื้อหนังค่อยสิโป่ง ว่า จากคนหนังเหี่ยวมันจะมีเนื้อมีหนังขึ้น เพิ่นว่าซั่น ครับผม ครับ จากที่ล้มหมอนนอนเสื่อก็ ตอนนี้อาการบวมตาปิดหยังก็หายหมด หายครับ หายครับเนาะ แล้วก็มื้อนี้ให้ทางภรรยากินผู้เดียวหรือตัวพี่ก็กินนำ กินนำกันทั้งสองครับ กินนำกันทั้งสอง ครับ อ๋อ แล้วพี่มีโรคประจำตัวบ่ครับ นี่ครับ เป็นโรคหอบหืด โรคหอบหืด แต่ว่าแบบมื้อก่อนสิกินนั่น ผมเป็นหอบขึ้นนี่น่ะ โอ้ หอบขึ้น แต่ว่าหลังจากนั้นมา ผมลองกินเบิ่งซั่น กินไปกินมา บัดสังเกตมัน แล้วอากาศช่วงนั้นน่ะก็ถึงอากาศเย็น เย็นแล้วเด้ สิลุกขึ้นมาสิหอบ ก็บ่หอบ ก็บ่หอบ อ้าว ผิดปกติแล้วไอ้ว่า เลยลองกินนำเพิ่นมา แต่ว่าเบิดปุ๊บนึง อาการหอบก็บ่มีเลย ครับ ถือว่าแข็งแรงขึ้นหลาย ครับ แต่ตอนนี้กินสมุนไพรเก้าย่านางที่เห็นนี่ ก็สุขภาพดีขึ้นทั้งสามีภรรยา ครับ นี่ก็เป็นอีกหนึ่งเคสนะครับ ที่เรียกได้ว่าหนักมากนะฮะ ฟอกไตเดือนหนึ่งแปดครั้งนะครับ แต่ตอนนี้ก็ได้รับประทานสมุนไพรนะครับ จากที่ล้มหมอนนอนเสื่อ ฟอกไตกลับมาก็ยังลุกไม่ได้นะครับ ไม่สามารถที่จะช่วยเหลือตัวเองได้เลย แต่ตอนนี้รับประทานไปเพียงแค่ระยะบ่กี่มื้อเนาะ ครับ จักมื้อ ประมาณจักมื้อ ประมาณ 4 มื้อมั้งครับ ที่เห็นผลที่โทรหาเนาะ ก่อนที่จะไปฟอกไตครับ รู้สึกว่าพี่เพิ่นดีขึ้นครับเนาะ ประมาณอาทิตย์หนึ่ง อ๋อ ประมาณ 7 วันนะครับ ผู้ป่วยว่า 7 วันนะครับ มีสุขภาพที่แข็งแรงดีขึ้นเลย จนรวมมาถึงวันนี้ก็ประมาณ 2 อาทิตย์เนาะ ครับ ประมาณ 2 อาทิตย์นะครับ โดยการแนะนำของช่างก้าวนะครับ ช่างก้าวคิดยังไงถึงได้เอาผลิตภัณฑ์ตัวนี้ไปแนะนำผู้ป่วยสองคน เพิ่นมาหานะครับผม ในส่วนของตัวนี้เพิ่นมาหา เพิ่นก็บอกว่า เอ๊ะ มีเคสคนป่วยที่เป็นโรคเป็นอีหยังต่างๆบ่นะครับ เพิ่นก็เลยคิดว่า เอ๊ะ ถ้ามันดีจังซี่นี่ เฮาก็ต้องคิดถึงคนที่เฮารู้จักเพิ่น หรือเฮาสงสารเพิ่นนำ เพราะว่าเห็นอาการเพิ่นแล้ว ก็เลยได้ไปแนะนำคุณพี่เพิ่น ครับ ครับ ครับพี่น้องครับ นี่ก็เป็นเคสที่เรียกได้ว่าหนักสุดๆเลยนะฮะ ก็ฝากถึงพี่น้องที่ชมรายการอยู่ทางบ้านนะครับ มื้อนี้คำว่าโอกาสนะครับ บ่ได้มีนำกันทุกคนนะฮะ คนเฮายังบ่ถึงที่ที่จะไปนะครับ ก็ได้พบกับสิ่งดีๆ มื้อนี้เปิดโอกาสให้ผลิตภัณฑ์ของเก้าย่านางนะครับ ได้ไปพิสูจน์ผลงานนะครับ ในร่างกายของท่าน บ่ต้องรอให้เจ็บป่วยครับ มื้อนี้ถ้าเฮาย้านว่าเฮาสิเป็นนั่นเป็นนี่นี่นะครับ ลองให้ผลิตภัณฑ์เข้าไปทดสอบ หรือแม้แต่ผู้ป่วย ที่บอกได้ว่าหนักสุดๆแล้วเนี่ย เปิดโอกาสให้สมุนไพรครับ เก๊าย่านางนะครับ ของบริษัทสยามแอปโรเนี่ย เข้าไปพิสูจน์ผลงานเบิ่งนะครับ จากผู้ป่วยที่บอกว่าสิบ่รอดแล้ว ยังสามารถลุกขึ้นมาย่างได้นะฮะ อันนี้คือผลงานชัดเจนครับ ผู้ป่วยเป็นจั่งใดแน่ตอนนี้สุขภาพ ไข้ ไข้อยู่นะครับ ดีกว่าเก่าหลายเนาะ เยี่ยมบ่ครับ เยี่ยม อ่ะ สมุนไพรเก๊าย่านาง ยกโป้เลยครับ เยี่ยม